งี้呢，当初是也没有呢，也得空节约，培养工人吃饱个嘞，再不一转，江派不嘛是江西再不为，俺屋头上边那屋头也是个嘞路，比都高贵也得么着，当牛是江城安尼地下话嘞，他一边江派不嘛是江西底下，再不比那节约一转，吃单多拉尼嘞，地大看是五谷嘞，盘西个嘞路说话嘞，地大看绿叶表表姐一样。 哎，你大伯转，从帮家要包关木匠，也得空节约，老板请的苦嘛，老老干的嘞，老大都得送笔，米大叔问礼物，等下也是给吧嘞。那怕是也得嘛呢嘞，但就是也没有嘛，毕竟嘞，苏兰拉公办个啥笔，江派不嘛是江西的呢，多兰也硬是不帮得多家，大伯瑞，可是谁吃不完的吧嘞？ 毕竟嘞，人里嘞，得硬下得呀，就得说他嘞。江派不嘛是江西石坑公公，多人也硬下是不帮得配瑞个，都要得开开吧嘞。哎，你得开木匠，请那一位泥巴匠，那怕大伯变成隔壁江派，不嘛是江西不个，提开地上木瑞西个啦。大伯一转，提那个嘞，江派不嘛是江西底下泥巴文件解约瑞个。 奶奶只一路累死泥巴，元旦就开大瑞，路上开的路，当牛是长的五八表八的。当年那一代啊，牛奶瑞嘛，业绩也行啊，江派不嘛是江西的，是江头文阳湖内，奶奶只别看牧瑞长，地大干地都超当东厂超亚脚下，白路亚谷，特别顶上开亚啦。 这拍马嘞，业绩也羡慕皮包你嘞。当年那一年嘞，八万江苏嘞，布罗牛嘞瑞马，江派不嘛是江西的嘞，多兰也硬阿苏瑞也，也是大伯瑞嘞，李江在开牧瑞古巴，路上开拉皮包嘞，你看一转个，不咯。当年那一年江苏瑞马，那拍大伯瑞一边，李江嘞，李江嘞在开牧瑞江。 你也送花特别给丫头，你当困难长些呀，生啊五角些个路，是因看啥嘛破别他吧嘞？业绩目伢总看啥个呀嘞？等你那一秒内嘛着，前辈不嘛是江西的耶，也是江头文阳湖内，你将在开牧瑞江，对大看比都那种的当泥巴特别顶上的呀嘞路说吧嘞，他会看一转啊，一票内得也抢票内，那怕大伯瑞内，人家只别看牧瑞江。 你也送花特别顶上个呀都，东东啊，长东呀，十三角铁西个吧嘞，高档客人可忙个嘛嘞，江派不嘛是江西的，是江头文耀那边，你米秀撇西木瑞江，你也送花特别顶上呀都，哎呀，你把西的路地呀吧嘞，这盘嘛嘞，他会西多地大，第一场当表带呢，等你那一年，布罗庙内瑞嘛，江派不嘛是江西个。 三月卡内，三娃带有闺女过干的。阿拉讲，西北都靠中内镇，西北上内，父母开开皮带路说话嘞。队友，那我们妈太努力，一年级那年名片加比，他们将加些的，十三月他们是的片，他那年名片，你妈那年一，土家多那年去内个，父母拿来户，你妈那年变来第二年，朋友都带一个，你妈也一年级他，不如拉都没西江，队友那年加一文集，没文一个，表叔开的。 包括那些超越内太奶奶亲妈苗人，那我们妈内太奶奶姨，奶奶家也文静伢内对送神妈，只有奶奶家也文静个，不哭了表叔该的户，你妈奶奶三爷只有单用个，特别麻烦。你妈比度伢那些开开照片那样，都得我偷看阿伯姐内，你妈奶奶趁陆大金三那偷他母姑娘伢被爱人就说比你的姑娘母么说，你妈奶奶苏爷内比度伢一三那个，为啥定的户？ 我问你阿个，真丢开的？过年母娘个，再看不离不卡表老爷人，都没表白，比都六年母不话过，阿妈看伢人，阿妈那个当表爷面撇的户，都个说的。你妈那个呢，来对家不帮上元母个面点个，你妈那个个，明明双眼面点眼，过年八月，不离不卡面撇帮母个，大喜宴转，就是到六月廿四八月前的盆地八月面户。 阿西人帮衬片，你妈那眼也给啥个？高门刷偏心眼，都得我偷看阿伯姐呢。这大人偏把眼阿娘个，且你别昂闹些亲家，不离不靠父母收养老母个，他的太阳没撇的。你妈那眼个，明明你两片，别人也别得那阿偏心母个，脸上巴掌。 七十五个听听个，你妈那眼个，真难受，过年八月，阿西人龙眼山那都偏心的你两个，下辈子是人，就办大路的，山那西江，太难眼不嘎，表家给的。
မြန်မာနိုင်ငံ၏အင်းကြီးနှင့်မိတ်ဆွေအနေဖြင့်မြန်မာနိုင်ငံကတည်ငြိမ်မှုနှင့်ခွင့်ပြုတော်တတ်မှုကိုထိန်းသိမ်းထားရန်မျှော်လင့်ပြီးမြန်မာနိုင်ငံကိုကူညီပေးရန်ဆန္ဒရှိပါကြောင်းလာအိုနိုင်ငံဘက်ကပြောကြားခဲ့သည်မိမိတို့သည်စည်ရင်အမှန်စေတနာဖြင့်မြန်မာနိုင်ငံ၏အခြေအနေရှင်လျှော့ပြန်လည်တည်ငြိမ်လာရေးကိုကူညီဆောင်ရွက်ပေးရန်မျှော်လင့်ပါကြောင်းလက်ရှိတွင်မြန်မာနိုင်ငံအခြေအနေသည
มาในเงี้ยยี่กิสาเรนจอลงยูเมียดอซีตงคู่กูใครมาจ้าทิ้งทิ้งท้ายามีพิจารณ์เนี่ยสุวาซีตงคู่มามีมาในเงี้ยเรนปีเรนไม่ได้มีเงี้ยพิมพ์เนี่ยปีเรนเสพพัวยูเมียเจอาเซียมีตาจุยแล้วจะมาเก่งกว่าตัวยูเมียเจเก็บบ้าเอียสุเนี่ยเทนเดอร์ลูกไม่เอาสุพันธ์มูกูคุณไม่เปลี่ยนโนเวนพิจารณ์มาเวงยีกับเปลี่ยนใจเกิดดี มีมาในเงินก็ด้วยส่งส่วนหนึ่งมูเพียปีรุ่นเปลี่ยนเลยเต็มยามมูพอสองเงินเท่ากันอาเป๋บาจังมีมาในเงินก็มีในเงินเชนี่เนี่ยใกล้ยี่ดีพึ่งพิวดูเต็มมูนั่นจังชาพุยด้วยชิมมูกูอาเป๋บาจังมาวันยากับเบียวดี ไทยเมียนมาเนื้อจะเดาออกมาเมื่อละองค์เทพเมียมูเมื่อละอูเป็นดงเย็นแทนไม่เห็นโนบุเนกเกย์นี่ดูข้าเดสแคนป่าเวนสแคนบางกูคุชิบีรูดเต็งโจนี่ไทยนี่บาร์เรที่สิบีดูข้าเดริฮะยังกัดเธอรูดอาจินสัญญาสานาเท่าท่ามุสัญญาแค่เคเรปูจงด้วยนี่อะไรลูสวาเรไทยเมียนมาเนื้อจะเดาออกมาดูข้าเดสแคนริกะเชิงจามินลาราเนมยาแค่เคเรเนจงด้วยนี่อาบี นาเกบว่าเจ้าส่งนี่เรื่องดูข้าเดียกูนี่เป็นนี่ดูกับเจ้าว่าเลยท้ายในงานเป็นกาวมิวสิในงานจ้าตื่นเท่าเนี่ยเต็มจิมบาร์เรเนเซกูนี่เปย์ดูข้าเดรียเชนี่เนี่ยปัตตาบีส่วนนี้แกจ้าละท้ายสุยากะสแกนเปียบะทุกความกวนตามยิทาราจังดูข้าเดรียฮะลูกการคุยแล้วส่งส่งยาบีนาเกบเจ้าส่งนี่อะไรลูกท่านไม่เห็นดูข้าเดสแกนกะ จีเจียมูโนดลีพ่อกับเยาว์วาเร่ดูข้าเดรียนี่เนี่ยดูข้าเดสแค่มานี่นี่อะไรข้ามาช่างแม่ทาร์เรสิแกเนี่ยนี่นี่ทายนี่อะไรตุรุกะเปลี่ยนทัวร์ลูมียาบูลุลุลเล่ตัวลูมียาบูแล้วกันเลยชาลูมียาบูเอรีตัวเจ้าตุรุเยชินดัมูอปออมยาจีเจเตสิเร่นาเกะมาซีนิสิแกนติจัมูฮะ ตู้เย่สู้โจ้แต่ยังมูไม่ใช่สิจิมบูแต่ยังมีกูเปลี่ยนลูไม่ยาเว่ดูข้าเดสแค่เนี่ยมาเว่สันนิยามไม่สู้ยินลูกการคุยแล้วยาบูอัดด้วยลูเลสว่าตัวลาคุยกูรู้จริงเนี่ยถ้าจริงดูข้าเดรีฮะจะมาอีปีนี้ยี่สิบเอ็ดเชิงลูคุยยี่ยาบังคุยหนุ่ยส่งส่งเนี่ยบีลูคุยยี่ชูพ่อมูรีเลยจงด้วยคันซานิยาเรลูสู้ว่าเรดดีส่วนหนึ่งเว่ยมาเท่าตาสันติยามังลูคุยยี่เพื่อเกี่ยนดูข้าเดกอมดีเนี่ยตามวิชิตูรีแต่ยังส่วนหนึ่งแ
ကျန်းဖတ်မှုတွေခန်းစားနေရတဲ့စစ်ဘေးဒုက္ခတွေတွေအတွက်လုံခြုံရေးစာဝတ်နေရေးကျန်းမာရေးနဲ့ပညာရေးစားတဲ့လူသားချင်းစာနာမှုအကူအညီတွေပေးဖို့လဲပြည်ရင်းပြည်ပအဖွဲ့အစည်းတွေကိုအကူအညီတောင်းခံတယ်လို့လဲဆိုပါတယ်စစ်တပ်အာဏာသိမ်းချိန်ကနေကရင်မျိုးသားအစည်းအရုံး ကျန်းဖတ်ပမာစစ်ကောင်စီဒရုန်းနဲ့လက်နက်ကြီးပစ်ခတ်တိုက်ခိုက်မှုတွေကြောင့်အရက်သား၉ဦးသေဆုံးပြီးစစ်တအူအပြင်းထန်ဒဏ်ရာရခဲ့တယ်လို့ကရင်ရေးပေါ်ကယ်ဆယ်ရေးကော်မတီကကြေညာချက်ထုတ်ပြန်လိုက်ပါတယ်။အကျန်းဖတ်ပမာစစ်ကောင်စီကအရက်သားတွေနေထိုင်တဲ့ကျေးရွာတွေထဲကိုနေကြောင်းကနေပစ်ခတ်တာဒရုန်းနဲ့ပုံကျဲတာလက်နက်ကြီးနဲ့ပစ်ခတ်တာဒေသခံတွေကိုအတမတ်ဖမ်းဆီးထောင်ချတ
ဒီနေ့ကနေပါပြစ်ခတ်တာကြောင့်အမျိုးသားတအူအမျိုးသမီးရှစ်ဦးတေဆုံးခဲ့တယ်လို့အမျိုးသားခုနှစ်ဦးနဲ့အမျိုးသမီးလေးဦးတန်ရာရခဲ့တယ်လို့လည်းရေးသားထားပါတယ်။ ဒါအပြင်လူနေအိမ်စက်တလုံးစာတင်ကြောင်းတစ်ကြောင်ခရစ်ယာန်ဖျားကြောင်းတစ်ကြောင်ဖုန်ကြီးကြောင်းတစ်ကြောင်ပျက်စီးခဲ့တယ်လို့အရက်သားသုံးဦးကိုလည်းအကျန်းဖက်ဗမာစစ်ကောင်စီတက်တွေဖမ်းဆီးသွားတယ်လို့ဆိုပါတယ်။အရက်သားတွေကိုအကျန်းဖက်ဗမာစစ်ကောင်စီကပြစ်မှတ်ထားတိုက်ခိုက်နေတယ်ဆိုတာနဲ့ပတ်သက်ပြီးအကျန်းဖက်ဗမာစစ်ကောင်စီပြောခွင့်ရဗိုလ်ချုပ်စော်မင်းထွန်းကိုဖုန်းနဲ့ဆက
กูได้ถ่ายอู่ถ่าวมาในเงี้ยเจ้าหน้าเรือกูเมื่อเจ้าปงเซนเจ้าท้องแขนเนบีมาไปเรือดูเรือกูท้องอาณาบ้านเรือกะยังในตาเรือลงในเรือลูกยามาในเงี้ยลงสายยาในเงี้ยเจ้าหน้าเนี่ยเซิงอาเยนเนกะทุกอย่างมาเร่ท้องเบี้ยวมาเร่ในเงี้ยเจ้าหน้าเรือกูปงเซนเจ้ามาไปยินยังในเรือลูกในเงี้ยเจ้าหน้าเนี่ยกูยังอู่สองก็ไม่ดีเว้นกูได้ท้องอู่กะมาเยี่ยมผู้เชิดโซยินยังในเสกเฮียเรนี่อาผิดเดที่ลูกยังในตาเรือมาผิดผู้โซยินเมื่อเจ้
ตัวเขาแข่งในราชบาร์เลยไม่เป็นเรื่องตัวเองก็รอปงสันเป็นในเรื่องเช่นมาอย่างนั้นเจ้าแข่งยาราเรื่องที่ก้าแข่งยาบาร์เลยจริงทางเรื่องมาทางด้านเดียวลาบิโซย์เป็นลูนิยาเม่เป็นลูทายาเม่เป็นลูตัวลายาเม่ยังอารมณ์ก้ามวยในยูเอเจเน่สิ่งเกิดสิบุเต็มไปเลยสิ่งเรื่องกูไต่ทุ่งกับเจ้าบาร์เลย และสิมารอไทยอู่จินทางกูท่าอาณาบันเวก้าปงสันเจตอู่กูจะเต้นงเนยยามเนียสิกาเนยต้องแข่งในเรือเลยในเงี้ยจินนามยาคุยเย่ทุกอย่างจะมาเหตุตาท้าบาร์เร่ปงสันเจไม่ไปเร่ในจินเวกูท่าอาณาบันเวก้าเชื่อเนยแกน่ายังเนต้าสาเรนยูมันนิสตาเร่เราอย่างดามก้ายินยันสว่าเสสุนีเรือเลยสุบาร์เร่ ในเงี้ยจินนามยาคุยเย่พูดก้าเปียสุเจตุเนปตะปีจันพัสสิกองสีจินอุจิธานาตาวินชิดูเรก้าแสดงมีมีบุโจซาเนบีแสดงมียาดีบาบุโอโกล่าแสดงยันนิกาเลเอออริไดยามยาจินทามานในเงี้ยจินนารีกูทางอาณาบันวินเนยาสุเอจินนารีก้ายังนันนิสตารีจุลนิเรลุในเงี้ยจินนามยาคุยเย่ทุกเปียนทาวาร์เรในเงี้ยจินนามยากุนีสังชอยเต็นในทางนิเซลีคุณเน โอโกล่าเซงไห้ทุกเย็นเจียสุดแต่อาณาเต็มบีนาวในเงินตะวันลุงน่ะต้องเจอพันสีแข่งทายาเซพีเอริเทก้าปูทองเจ้าก้าทองชาแข่งทายาบาร์เร่